ইখান তুমি ভুলি গেছো নি? 3 মাস অই গেছে, তুমি এখন পর্যন্ত নাইছো না। হে, হারা গাঁওর নাতিনশা মানুষ মিলিয়া তুমার আজকে ডেট ফিক্সড করছিল, আর তুমি উধাও অই গেছো। শাহরুখরে দিয়া আমি আস্তা গাঁও তুকানি লইছি, তুমার পাত্তা নাই, তুমার দর্শনও মিলের না। আর তুমি অউ হারামের লগে আইয়া বওয়াত, আমি জানি তো, অউ হারামর লগেউ থাকবায় তুমি। জি না, জি না, জি না, ইতা কইবা না। আমি কিন্তু তানরে আনছি না রে গো। তাইন আমার গেছে আইছইন রে গো, আমারে মাফ করি দিলাও, আমিও ভুল করিলিছি। এই, চুপ থাক! তুই বেশি মাত মাতিস না। তুই কত বড় বান্দর, ইখান আমার জানা আছে। ফালার তলে ব্যাগ যেলা ফালাইয়া ফিসইন, অলা তোরে ফিসমু আমি। Oh, shit. খাইছে রে। ইগে তো, ইগে কান্দে, হারমাদর ফুয়া ইগে কানতে গাইলো। আর আপনি কই দে বাড়িত? আল্লাহ, আল্লাহ, মূলত তো কইছি, কইছি বুলি হবা দুয়া যা, হবা দুয়া যা, চিন্তা করো, হবা দিয়া আইয়া এখন আমারে যে বিপদ দিবা নাই তুই। ও টাকু ভাই, ইগে বেটি মনো করছে আপনারে। ই কিতা কস? মনো করছে কেন বাগি দেয় আর কি। বেটা না বেটি গো, কে কারে বাগাইয়া নেরা, তুমি না তাইন, তাইন না তুমি, বুঝলাম না তুমি তাইন, ই বাগিয়া ই চুরর লাখান কানো যাইতায়? না বা, আমরা অনো মুলা খেতো যাইয়ার বেটা, আটকিলে তার লাগি কই মানে দেখিলিবা করি মুখ ঘুরিয়া যাইয়ার। না বা, আমরা মুলা খেতো যাইতাম আসলে। ও মাই মাই, এর মাঝে আবার কুকিলার কণ্ঠ, বেটিন্তর গলা, বুঝলাম না। দেখ আমার কুলো চাই, তুমরা বেটাইন না বেটি, বালা করি পরীক্ষা করা লাগবা। তুমরা বাগিয়া কানো যাইতায়, কে কারে যে লইয়া যারা রে সোনা। ইতা কিতা কস বেটা? আর কইয়ার তো, বাগিয়া যাইতাম কি? ও মাই গো, ইতা কিতা? আমি তো হাসলাম গাঁও ঠিক দিয়া, হাসলাম গাঁও বেটি বাগিয়া যাইতায়। এখন তো দেখি তুমি তো টাকু ভাই আর বাইগন মিয়া। ও সোনা, ও ভাই হুন, ইতা করিস না, গাঁওর মানুষরে ডাকিস না, চিল্লা চিল্লি করিস না। যা ওরা মে পাগল বানাই দিছো আমারে তুমি, তাই এই বেশটা তোরা কারণটা কিতা? অস্তে মাতো না, অস্তে মাতো না, টাইয়া মাত্র পুষ মাসর আইজ 3 তারিখ, আইজ 19 দিন নাইছি না আমি, আর তাইন 3 মাস তাইন নাই রাও না। কবে মাত্র ঠান্ডাটা আইয়া আগমন করছে, আর এর মাঝে নাওয়া যাওয়া বাদ দিয়া যে সুবিধা হই গেলা গিয়া, অত ঠান্ডা নেই তুমি। এরে, এরে, বাবা ভূত, বাবা ভূত, তুমার তুতাখান থুড়া বন্ধ করো। আচ্ছা, আমি না বন্ধ করি দিলাম বালা, তুমার কারণটা তো একটু কইবা না নি? কইয়ার হুনো কিতা। ওইটা, এ দে, ও যেটা ইয়া আইছে রে বাবা। আই নাইছি না চাচায়, চাচায় 2.5 মাসর উপরে অই গেছে না, প্রায় 3 মাস অই গেছে, নাইছি না রে বাবা। কিলা নাইতা, হই আন্দাজত খাইয়া। আর পানি যে গরম করিও নাইতা, নাইয়া নাওয়ার বাদে রে বাবা, ও নাইতা, নাওয়া খানু খালি সার অইব। এর বাদেও শেষ চাইয়া, চাইয়া চাচা ইন্না লিল্লাহি অই দিমু। এ রে, আইজকু বেটা চাচা নাইবার ডেট, এর লাগি বাঙ্গইনরে খবর দিয়া আনিয়া কলে কলে লুকাইয়া দেয়। সোনা বাবা নু, তুমার মুখখান বন্ধ করো। হায় রে হায়, সারাও তো বুঝলাম টাকু ভাই, তুমি ও যে 2.5-3 মাস থাকি যে নাইলায় না, তুমি নমাজ রোজা কররায় কিলা, তুমি একজন বয়স্ক মানুষ, বুঝো না নি বা, গতরো যে গন্ধ অই যিবো গি, না নাইলে মানষর মইলে কিতা করে জানো নি? ও বেটা, হুন, 3 মাস নাই, আগে বাঁচি, আগে বাঁচো কা বেটা, বুঝছো নি? আমি তো 19 দিন আগে আমার ডেক্কা মারি ফালাইছে ফেকো, ফালাইও তাই না ভালা লাগছে না, না, আমিও 3 মাস অই গেল নি। আর আমরা তো ইয়ে করিয়া কোনো পড়ি আর, বুঝছস নি? ইতা এমনেও আল্লায় কবুল করবা, বুঝছস নি? কিচ্ছু করার নাই, মরি যিমু, মরতাম, মরতাম নে বসাই। ওটার লাগি আমরা দুইজনে কই আজকে বাগি যাই, বাগি যাই, মুগি আমরা এখানো কোনো কেউ জিকাইলে তার নাতি উতি হইলে, বাবা সোনা বাবা কইস না আমরা কানো গেছি, বুঝছস না নি? আর না ইতা না ভাইবা যেন, না ভাইবা যেন আমরা ব্লাড প্রেশার উঠিয়া স্ট্রোক করি মারা যাইমু, বুঝছস নি? গাঁওর মুরব্বি, পরগনা মুরব্বি সারা তুমি তাইন আর 2-2.5 মাসে না বাদ নাই, নমাজ তো আর নাই। বাবা নু, না বাবা নু, তোমার কিতাখান বন্ধ করিয়া। কিতা করতাম হুনিয়া? আমরা নমাজ রোজা করি, আর ইটা তৈয়ম, তৈয়ম, তৈয়ম করি, করি, আর তৈয়ম করি। ওহো, তৈয়ম রে বাবা, খালি যে নমাজ রোজা দিয়া এবার যে কাবার করতায়। ও ভাই, ইটা কিতা অবস্থা? করি দিব রে বেটা, করি দিব। বাবা, যাই রে বাবা, যাই, আল্লাহর ওয়াস্তে মাফ করে দাও। যাইবা, যাইবা, বাড়িওয়ালা যখন আইবা, তোমার তার ডেট করছো, যে বাগে যাওয়ার প্ল্যান করছো, নাই চাই না, না, ওই তো পারে না, আমার তো ছুটে পারে, হেরা নাই, বাড়ি খবর দেয়, আগো রে, ও বাপ রে, ও বাগে গেলা রে। বাবা, টাকা দিলা বন্ধু, টেকা 25 বিলি মুসাউ, টেকা, টেকা। টেকা দি করতাম কিতা বা, তোমার কাছে যা আছে, তোমার 30 টেকা আছে, নাও। দেখরানি, দেখরানি, আমার মুখো তারা কিতা দিয়া গেছইন দিয়া। 30 টেকা, ও বা, 30 টেকা কিন্তু না বা, মাফ অইতো না, আমি কিন্তু আইজকু তো মাফ দিলে, কাইলকু কিন্তু ছাড় দিতাম না, মনো রাখিও। যাও, আমি হাও, ইনিন করের, ইনিন করের। আজকে দেখলায়নি, দেখলায়নি তার অবস্থা? আজ তান নাইবার ডেট, আর তাইন উধাও অই গেছইন। এই শাহরুখ! ও ভাই, আসাই! তু কই গেল আবার? কিতা অইছে দাদি? কিতা অইছে? আই, তোর দাদারে দেখছস নি? না, দেখলাম না তো। তান আজকে নাইবার ডেট, তাইন বাগছইন কই? তুই যা চাই, তুই কই দিয়া গিয়া তুকা, তাইন শিওর ও বাঙ্গুইনর লগে, আমি ও বাইরে ইয়ার বাঙ্গুইনর বাড়ি বাইরে। যাও, আমি যাই আর। যাও। দেখি, দেখি, আমি যাবো। ও বাদি গেলেও বাড়াইবা। অবস্থাটা দেখায়। এটা আমার বেটা না বেটি? বা, আমার দাদারে দেখলায় নি বা? তোর দাদারে? না, আমি তো দেখছি না। কিতা অইছে তোর দাদা? মরি গেছইন নি? যাও বা চাচা, মরতা কি? তানরে তুকাইয়া পাইয়ার না। আইজ তান নাইবার ডেট আছলো, সকাল তনে আমি তুকাইয়া পাইয়ার না। ই কিতা কইবে? জন্মর বাদে আমি পয়লা হুনলাম যে মানুষ না বাইবার একটা নির্দিষ্ট ডেট আছে। আর তোর দাদারে, না, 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 তোর দাদারে আমি দেখছি না। তোর দাদারে আমি দেখতাম কিতা লাগি? আমি কিতা লগে থাকি নি? লগে থাকতায় কিবা? এমনে দেখছো নি পথে ঘাটে? আর তাইন তো নাইরা না বাক্কা কয়দিন তনে, তাইন আর বাইঙ্গন দাদায়, ও এর লাগি তুকাইয়ার। ও কিতা কস, আমি তো লগে বে, 30 টেকা। ও, না, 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 তোর দাদারে আমার তো দেখার কথা নায়, বুঝছত না নি কিতা কস? ইতা ওবায়দি তুকা গি যা, আরেক 30 টেকা কিতা দেখাইলা এত? ইতা রে বাবা, পার্সোনাল কত মাত আছে, ইতা তুই হকলতা বুঝতে না, হকলতা খান দিস না, বেশি উলা হুয়া। চাচায় মনে অয় কিতা আমার গেছে লুকাইরায়, তুমার ফুলবানুর কসম। আমারে কিচ্ছু লুকাইও না, কইলাও রে বা। ও কিতা কইলে রে বাবা, ও তো দিলে আমার কলজাটা বুঝছো দাদি, তুই যখন আমার ফুলবানুর কসম দিলাইছ, আমি তোর দাদার খবর সারা কইয়া দিমু, হুন ও ভাই, ও বাইঙ্গনে আতো ধরিয়া রানি কমল দি বেড়াইয়া লইয়া বাগিয়া গেছে, আমার 30 টেকা দিছইন ওই যে। আমি কইতাম নইলে আমি ওই যে আমারে কসম দি আমারে আটকাইলিছ, বুঝছত না নি? আল্লার দেওবা গেলে খাই দিবে, যাক, কলে কলে যাক, কইস না, আমি কইছি, কইছি। চাচার বা কান্দিও না, কান্দা দেখলে আমারও কান্দা আইবে। কিতা করছো, আমারে কিতা কইছো, জ্ঞান বাবা, দিছো বারো বারো। আমি ওবায়দি যাই, ওবায় দেখছো মনে হয়। ওই, ওবায় না, ওবায় না, আমি ওবায়। বেশ দূরই না, ও গেছে। আচ্ছা, তো যাও আর কি, আমি যাই। আমি যাইতাম আর ওবায় যাইতাম না। এখন ফুলবানু ওটা লইয়া দিল, আমার ভাগে ফুলবানু কবর জিয়ারত করি আই যায়। ও ফুলবানু। আরে, পেটো লাগছে। পেটোর মুখে শেষ আমি। আর চাইয়া আমার মাও তো ইনু করে আমার আগুন। ও, তোমার কিতা খান বন্ধ করে রাখি, বন্ধ করে রাখি। আমার জান জাগাত না খাইয়া শেষ আমি। চিন্তা করতে। আল্লাহ, পানি লাগি যায় গাছ থাকি ফাত রে বো, হিন্নাত করি উঠে, হায় রে, হায় রে। হায় রে, খাইয়া। এবার তোর বড় যাইতো না। এবার কি লোক হিসাবে? পানি ভাই, না পানি, চাইও না, চাইও না, চাইও না। না, আগুন ধরাও। ওই, এখন আগুন ধরা। না, আমি পারছি না, আমি চলতে পারতাম না। আমার বিড়ি চললো, এই মেজটা করো দেও। আমি বিড়ি খাই, তুই বিড়ি খাস, দেখ না, দেবো দেখোস না। হায় রে হায়। চলো, ওগু বার কর, চলো, ও যাও, ও যাও, পড়ি গেছে, ওগু থুবাও, ওগু থুবাও। ইয়াল্লা, ইয়াল্লা, ও গে, ও। ইটা কি আন্দাজো ঠাইয়া হলো রে? আমরার লাগি আখেরি ঠাইয়া আইছে নি? আয়, ও। হাতা দেও, হাতা দেও, হাতা দেও। দেখ না, দেখ না, আমারে হয়। ইটা কত? এই যায়, এই যায়। আহা হা হা। তোর বাড়িত মানুষ নাই নি রে? কুনু যদি আয় হাকটা। আক, আক, বেটিন তো আর নাই। ইটা নাতির ওটা, ফতির ওটা, তা আসুন। ইটা আইলে কুদাই দিলাইমু, কুদাই দিলাইমু। হায় রে আরাম রে। হায় রে আরাম। ও ঠাকু ভাই, ঠাকু ভাই, যদি আমি মারা যাই, মনো করো মরি যাই শীতে, সোনা, সোনা ঠাকু ভাই, আমারে নাইকল চাইর জোড়া দিও, বুঝছো নি? মানষরে পাঠাইয়া দিও, এমনে তো কুনুগু নাই, তুমি যদি মরি যাও, তুমি যদি মরি যাও, আমি ইনশাল্লাহ সিন্নি করমু, চিন্তা করিও না। ও হুনো বা, সোনাইতা কিতা কয়? আমার ধান জাগাত নাই, আমি আগে মরমু, তুমি মরতে নায়। ও কাল তুমি আরো বাঁচিবায়, বাঁচিবায়, তুমি মরি গেলে গাঁওর বিয়া শাদি ইতা করগে করাইতো। আর যদি আমি আগে মরি যাই রে ভাই, আগে মরি গেলে তুই থাকিস আমার কান্দাত, আমার কান্দাত থাকিস। সিন্নি সকাত কান শুনলে সবাই করিস। আমার যে হারাম নাতিনর সাথে সিন্নি সকাত করতা নায়। ও তো বুড়া বেটা মরি গিয়া। ওদিন দেখি ঠাইয়ার বাদে, তারা এর বাদে তারা নাওয়াইতা করি কিতা খতরা দেখলি। আরে বা ঠাকু ভাই, যদি মরি যাই তোমার আগে, দাবি দুয়া জানিও। বহুত বাদ বাদ দিছি, তাই না? তুই মরতে নায়, আমি মরমু ইবার খুশ, ই বরসর যে ঠাইয়া। কবর জিয়ারত খান করিও, বুঝছো নি? কবর জিয়ারত করিও। আর তুমি মরলে তো আর আমি আছি। ওই, করিস, নাতিনর সাথে সিন্নি সকাত করতে নায়, করতে নায়। দেখরায় নি অবস্থা, তুমি অনো না নি, আমি এই দুনিয়ায় তুকাইয়া তোমারে মরিয়ার। আমি জানি তো ও হারাম বাঙ্গাইনর বাড়ি ও তুমি। কিতা আরম্ভ করছো তুমি? কিতা আমারে জ্বালাইলিতায় নি তুমি? ই কিতা কয়? ই কিতা কয়? তোরে জ্বালাইতাম কিবে? ঠাইয়ার মাঝে আমার ধান জাগাত নাই। এর মাঝে, ও যে, তোরে জ্বালাইতাম কিতা, কিতা কস? ঠাইয়ার এমনি ধান জাগাত নাই, ও তোরা আগুন থামাইয়ার, আগুন আর আমি। আইজ তোমার নাইবার ডেট ইখান তুমি ভুলি গেছো নি? 3 মাস অই গেছে, তুমি এখন পর্যন্ত নাইছো না। হে, হারা গাঁওর নাতিনশা মানুষ মিলিয়া তোমার আজকে ডেট ফিক্সড করছিল, আর তুমি উধাও অই গেছো। শাহরুখরে দিয়া আমি আস্তা গাঁও তুকানি লইছি, তোমার পাত্তা নাই, তোমার দর্শনও মিলের না। আর তুমি ও হারামের লগে আইয়া বওয়াত, আমি জানি তো ও হারামর লগেও থাকবায় তুমি। জি না, জি না, জি না, ইতা কইবা না, আমি কিন্তু তানরে আনছি না রে গো। তাইন আমার গেছে আইছইন রে গো, আমারে মাফ করি দিলে, আমিও ভুল করিলিছি। এই, চুপ থাক! তুই বেশি মাত মাতিস না। তুই কত বড় বান্দর ইখান আমার জানা আছে। ফালার তলে ব্যাগ জ্বালা ফালাইয়া ফিসইন, অমলা তলে ফিসমু আমি। ইতা কিতা হো? ইতা কিতা করতে, মানে? আমি কিতা করতাম? তুই পানি গরম গরম বইয়া থুই আইছি। পানি গরম পাইছো নি? এই বাঙ্গো, ও সাব, ও সাব, ই করে এমনি হাত দুর্বল। এই, বাঙ্গো। ইতা বেলকি আমার জানা আছে, হে কি ধরনের বেলকি করতে পারে ইখান জানা আছে, বান্দর। এক নম্বরের বান্দর হে। এরে, তার বাড়ি আইয়া, ইতা কি আন্দাজর মাত, কি আন্দাজর মস্তানি মাত, ইখান তার বাড়ির ফিস। তে তুমি কিতার লাগি অনো আইয়া বওয়াত? হ্যাঁ? তোমার আজকে নাইবার ডেট, তোমার ইখান জানা নাই? নাই, নাই, মুথু। ঘরো কিওর যাইতায়? চলো তুমি। এই বাঙ্গুই, ও বাঙ্গুই। বাঙ্গুই, তুমি চলো। আগুন থামাই যাই না। ফটাফট চলো, ফটাফট চলো। আল্লাহর দোয়াই রে, এমনে ফুস মাইয়া শীত শরীলে জারের না। আর বেটির যে হাহাকার আর যে হাউক দিছে বেটিয়ে, বুঝছো না নি? এমনে, এমনে হিরানি বলি গেছে শরীলে, আমি মারা গেলাম না রে হাউকে উঠলে। আল্লায় বাঁচাইছে, আমি বাগি, ও নেরাউলি বাগে আগুন তাপাইমু। এই, ইনসা করি খান করিস না। ও বাইঙ্গনকো গেছে কিন্তু উড়াই যাইবা। বনেদি খানো গিয়া পড়বো ছাইয়ার মাঝে। ও বড় উয়া বা করি তো এখান নইছিলাম কইলা, এখন আগুন চাইবা, আগুন থামাইবো। ও যে এখন কুম্বা গেল গিয়া। এরে ইনসা করি খান করিস না। থুড়া, থুড়া ফুরসত দি আমার আগুন খান থামাই লাই। আগুন থামানি মারিও না। তোমারে কইছি আইতে, আইও। আমি পানি গরম বওয়াইয়া থুই আইছি। ইটা কিতা আছে বা? ও, কুনু কে যদি দেখে তে কিতা কইবো? ও যে গলার মাত একটা রাখবায় না, তোমারে কইছি চল, আইতা, আইতা। আল্লাহ, দই দিন। এই, আইতায় নি তুমি। এই, মানে, মানে দেখবা, মানে, মানে চিন্তা করতে এখানে তুমি যাও। যাও, আটো। মানে দেখে কিতা কইবা? ও যে কথা শুনলা, কানো পড়ি নিবো বে। ইটা কিতা আরম্ভ হইল? ইয়াল্লা, ইয়াল্লা। ইটা কিতা করে? যাও, যাও। এই, শাহরুখ। এই, শাহরুখ। বারো সাইড। এই, জলি ঠান্ডে। ওই, চেয়ার খান লইয়া আয়। আর গামছা উমছা আন। অনো বুয়া, বেটারে অনো বান্ধিয়া রাখ। ইটা কিতা কয়? এই বান্ধি দেখি রে। আল্লাহ, তুই এই। তুই রাখ নাই রে, আমি আমার বইন দিয়ে ফোন করি আই, দাদা ফোন করি আই। কই আসলা? তুকাইয়া পাইলাম না। কে রে, হুন, হুন দাদা, তোরে পয়সা দিমু, দুই কুড়ি দিমু। না, আইজ অইতো নায়, আইজ নেওয়া লাগবো, আইজ অইতো নায়। ভাই, হুন, গান দেখা যাইবে, দাদা পয়সা দিমু, ছাড়ি দে। না, আইজ দেখতাম না, আইজ দেখতাম না, আইজ নেওয়া নি। এই রায়না, আমি তোর দুলাভাইরে ধরি আনছি, আইছইন তুই। আজকে তো তোর নাইবার ডেট, একলা পারতাম নায়, আয় ফটাফট। আর তাই। ই কিতা কয়? ই কিতা কয়? এই, ই খালি গুতারে আনিস না, ই গুতারে আনিস না। ই কি আর গুন্ডা সমান? আল্লাহ তুই রে ভাই। ও শাহরুখ, ও শাহরুখ, ছাড়ি দে রে বাবা। না, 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 ছাড়তাম না। ইটা কিতা কয়? এ রে, মরি যাইমু। খোদার কসম, মরি যাইমু, আর বাঁচতাম না। নাওয়ার বাদে মরো আর তোরে নাওয়া নি লাগবো। ইটা কিতা কস? ইটা কিতা? ও ভাই, ও আমার আগুয়া কান্দালো, হুনি যা, হুনি যা। তুমি আর একদম টোটাল মাতবায় না, চুপ থাকো। আর রায়না, রায়না আওয়ার পরেও তুমারে নামাইমু। তোর কুনুদিন কুনুদিন দুশমনি থাকে, দুশমনি থাকে। আইজকুর দিনখান আমারে মাফ কর, আইজকুর দিনখান ছাড়ি দে, যাই রে, আই নাইলে বলি দিমু। কইছি না নি মুখ বন্ধ রাখতায়? নাইলে ঠান্ডা জল দি নাওয়াইয়া দিমু। ইতা কিতা কয়? এরে, ওই ছাড়ি দে রে বা। না, ছাড়তাম না, ছাড়তাম না। 3 মাস অই গেছে, এখন পর্যন্ত নাওয়াইবার নাম নাই। আজকে ডেট ফিক্সড অইছে, তে তাইন গেছইন গি ইয়র লগে। বাইঙ্গনে কইলো কি খাল? ওই, ওই। ওগুরে ঠান্ডা পানি দি নাওয়াইলে ভালা আছে। মরি যিমু রে, মরি যিমু, আমি মরি গেলে, আমি মরি গেলে আমার কবর বন্দর অউ যে আলুরা খান খেয়াল করিস, আলুরা খেয়াল করিস, মুলা, মুলা ধরি দিছে তো বড় মুলা অই গেছে। বেচিও, আলে 10 টেকা করি বিক্রি ওই, ওই, বেচিমু, ইটা মরতায় নায়। আমার গরুর গাইগু খেয়াল করি, গাইগু খাওয়াইও। মরি যিমু, আর বাঁচতাম নায়, আর বাঁচতাম নায়। ও বইছইন তাইন আইজ বুঝা যার, আইজ আইছইন উট পাড়র নিচে। তানরে আইজ খুব আইজ ধুলাই দেওয়া অইবো ঠান্ডা পানি দিয়া। ই কিতা কয়? ই কিতা কয়? ও বারে কাল আইছে। আল্লাহ দেরি করে ঘরকে দাওয়াত দিছে। ও চিন্তা করে খাই মারা উনি টেলিফোন করিয়া বলতে আনছে। আইছস নি রে বইন, ভালা অইছে। আমি একলা পারতাম না এনরে সামলাইতাম। তুই আইছস, খুব ভালা অইছে। এক কাম কর, একটু ফাগা আন, আনিয়া একটু বান। আল্লাহ, ইটা পাপ, ইটা পাপ। পাপে ইটা অইছে। অত বেটারা ঠাইয়া না ফালায় না, অত ঠাইয়া ফালায় না। গতবার তুলাতাই বাঁচিছি, সেলাইন লাইন তুলিয়া বাঁচিছি, ইবার আর কুনু লাইন নাই, সেলাইনে মাল কুলাইতো না, ইবার মারা যাইমু, মারা যাইমু। আমার কন্ডিশন খুব খারাপ রে, হায় রে, হায় রে, অত ঠাইয়া রে, হায় রে বারোইন। আগে 7টার সময় উঠিস তারে, এখন তুমি 10টা 11টা বাজে, তুমার দেখা নাই, তুমার দেখা নাই রে, তুমার দেখা নাই, হায় রে হায়। দেখা যায়। কিতা বা? এই বেটা, উবা, তোরে আমি তুকাইয়ার রে। আমারে তুকাইতায় কিতা বা? উবা, উবা, মাত আছে, বাক্কা মাত। ও বা, আমার লগে তুমার অত বাক্কা মাত কিতা? আর হদিনকুর খবর কিতা? হেনে রাবানি বানি অইছে নি বুঝবাও? তোরে কিতা কইতাম, তোরে আমি কইতাম কিতা? বেইমান কইতাম না জানোয়ার কইতাম, আমি দিশা পাইয়ার না। কিতার লাগি জানোস নি? তোর কাপড় চোপড় নাই, অত মারাত্মক ঠাইয়া, তোর ঠান্ডা লাগে না, জানোয়ারর সমান। আর বেইমান অতার লাগিও কইলাম যে তুই 30 টেকা নিলে, উরি বেচিয়া 30 টেকা জমাইছিলে মকরু তোরে দিলাম, তুই গিয়া কই দিলে, "ও ঠাকুভাইর নাতিরে আর অগুরে অগুরে।" ইতা আমি খবর পাই না সারাই, বেটিয়ে কুদাইছে ভারতর লাখান, আমারে ধরিল তো কেনে তানে কিবা ধরিয়া, না ভাই, কিবা মারা গেছইন, কিবা মারা গেছইন, ওলা কন্ডিশন, তার খুব অবস্থা খারাপ, বেটারে ম্যালেরিয়ার বা দুখ লাগে। শেষ বিদায় জানাইছইন আমারে, বুঝছো নি? চকুর জল দিয়া, চোখের জলে আমাকে বিদায় জানিয়েছেন। ও বাইঙ্গন চাচা, তুমি তো জানো রে বা, হারামও আরাম নাই, বুঝছো নি? উরি বেচার টেকা এগু তো আসলে এগু হালাল নায়, হারাম আছিল দেখে হারামে চিল্লাই দিছে, বুঝছো না নি? আর আসলে তো আমি কওয়ার ইচ্ছা আছিল না রে বা, এই তোমার ঠাকু ভাই আর তুমারে মুখ ভরি চাচা ডাকি, মাত তো মাতিছি অউ কারণে গিয়া আমার শাহরুখে যে মানে গলা বেরিয়া ধরছে, না কইয়া বিষয়টা পারলাম না, বুঝছো না নি? তুমি বলে 2.5-3 মাস থাকি না রে না, ও চাচা, থামো, থামো। উরি বেচিয়া টেকা হারাম, তোরে কুন মুসলায়, কুন হাদিসে পাইছস রে বেটা, বুঝছস নি? তোর মাথা খারাপ অইছে, তুই শীতে তোর মাথা খারাপ, তুতে ফুত্তি বলে। না বা, অত শীত তো আগলা বুঝা যায় না, তুমি তো খালি শীত শীত কও, কিতা বিষয়? তোর রক্ত নাই, রক্ত নাই, তুই পুষ্টি নাই, তুই বালা হসপিটালে গিয়া, সরকারি হসপিটাল আছে না, সরকারি, দাইরে চাইছে, খাতা এখান দিয়া, উরি এখান দিয়া, বেটি সেটি লইয়া ওখানে ফার অই যা। কদিন, কদিন মটর চানা, ডাইল অইলো, তাতা খাইবে না নি, সরকারি ভাত, এমনে পুষ্টি আইবে, তো বুঝাইবে ঠান্ডা গরম। তোর তো কন্ডিশন খুব খারাপ, তোর আস্তা কুন বালা ব্রেন স্ট্রোক করবো, তোর কন্ডিশন খারাপ, বুঝছস নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সে মারা গেছে, চাচা। আল্লাহ। যাও। আল্লাহ, আমার ঠাকুভাই, তুমি জান্নাতুল ফেরদাউস। যাও, ওরা যাও। ঠাকুভাই বলে, আল্লাহ লাগে, মাইকিংটা হুনো। ঠাকুভাই মারা গেছে, তুমি যাও, খবর দিয়ে আমি আল্লাহ। ও চাচা, আল্লাহ দে, মুখখানটা বন্ধ করবা, হবে তো বেটা, ইন্না লিল্লাহি, নাম তো কইছে না, তুমি কান্দে ফানা বিল্লা অই গেলা, ইন্না গঙ্গর বাবা, বাবা, নুরো বাবা। আরে বাবা, ঠাকুভাই, তো হায় রে হায়, ও নাম না হুনতে, জীবনে সুখ করলাই না রে বাবা, ঠাকুভাই। আবো নাম না হুনছি না, ভালা লাগে, হরুতলা ফেস ফেস বন্ধ করো রে, ভালা লাগে, মুখখানটা বন্ধ, নামটা হুনি খার ময়ো। আমারে চিনাই যায়নি রে বা, আস্তা গাঁওর মাঝে এক বুড়া বেটার বাদে আমি আর নাই। এই কাল বেটিয়ে বেটা উতারে বলে ধরিয়া পুষ মাসর 3 তারিখ, আইজ পুষ মাসর 3 তারিখ, আয় রে, আয় রে, মারাইলো। এরে সুখী অইবায়, সুখী অইবায়। বুড়া মারিয়া সুখী অইলায়, বুঝছো না নি? আয় রে বেটা, কই আমি আইয়ার। আমি তিন কাউলা না, বেশি কাউলা তুমারে বাড়ি দিমু, আমি নিজর আতে তুমার কবর দিমু। আয় রে, আয় রে, বুড়া বেটা মরলো। আমারে তুমি মাফ করিও, পারলাম না তুমারে বাঁচাইতে পারলাম না। আরে বা ঠাকুভাই, আমি অখন বাঁচবো খাইবো কিলা তুমি জানো রে ভাই। ও, হুনো চাই বেটা, কিতা হুনলো আর কিতা কইলো, কান্দিয়া ফানা ফিরলা অইয়া বেটা, আমারে আর কইলো নষ্ট করিয়া দেখো বেটা, বেটা, মাইকিং করে, কুদ্দুসর বাপ মন্তর নাকে সন্তর করছে, হউ বেটার কথা, আর ই বেটা দেখ কান দিয়া ফানা ফিরলা। পাগল ছাগল অখন, যাই গো ভাই, এই যে বাড়িতে নিয়ে আইছে। আর বাদ দেও, ফাঁকা না, ই বুড়া বেটা যে আমি আর শাহরুখে তোর বেটা এমনি লড়তে পারতো না, বেটা। ইটা কিতা করে রে? ধর, ধর, শাহরুখ, ধর, বালা করে টাইট করে ধর। ও, হাসি, হাসি, আমার ভালো লাগে। ও পাঞ্জাবি কেন খোলা লাগবে? ওখানে আবার তুই আই। ও ঠাকু ভাই, তুমি বললাই কিলা? কিতা হবে? কিতা মাততে? তুমি মরছো না নি? ওগুলো ধরো, ওগুলো ধরো। ওগুলো তো ধরা লাগবো বুঝি, আর এগুলো দেখে দুনিয়ায় ঠান্ডা হয়ে গেছে। আমি আর হুনছি মাইকো তোমার, ওজন দেয় না হয়তো। দেখি ভাই, দেখি। ধরো ভাই। এই যে তুই লুজ করে দে, তুই লুজ করে দে। মরিছি, উঠি, এই গেল। কল্লা মরি গেছো। আচ্ছা, আমি যাই গেছি। না, না, উবা, উবা। উবা, উবা। তোমারে এখন ধরতাম, তোমারে। এই কত শক্তি কি? ও ব্ল্যাঙ্কেট ধর, ধর, ধর। ব্ল্যাঙ্কেট খালো। এলে বলছে পাগলগুলো আর লাগে। তুমি খাল কিতা লাগি না যাবো, তুই? আমি না মসজিদর মাইকে বলছি, "ইন্না লিল্লাহি", আর বাকিটা বলছি না, বলছি, "বেটিয়ে মারিলিছে তোমারে।" ভাই গো। কান্দিস না তুই। দুশো মারি না, এখন দাঁড়িয়ে আছি, তাইলে তো জানি, ইন্না লিল্লাহি হুনছো তো নাকি, কান হুনতে নানি করবি পয়সা। আমি কইছি, ওর সময় বুড়ারে বেটি যে ওটা ধরি আনিছে। কিবা কম্বল আছালা গাটো আছে, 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 আর আমি মারিলিছি ঠান্ডা পানি দিয়ে। আরে না ভাই। ওইছে, ওইছে, আর বিনাইও না। তুমিও না আইবায় তার লগে। কাঁথা কম্বল খান খুলো। আর আয় না, যাছাইন পানির বালতি খান লইয়া আয়। এ 3 মাস অই গেছে, না আইছইন না, গন্ধে গরো ঠিকা যার না। এরে, এরে, এক কাম কর, আইজকুর দিনখান আমরারে রাই দে, আইজকুর দিনখান মাফ করিলা ছাড়ি দে। এক হাপ্তা বাদে না আইলিমু, আর তুমরারে বিয়ালে হাবুগুলিরে লইয়াও বিশাল না খান অনো যাইমু, গিয়া তুমরা শপিং করবায়, কাপড় চোপড় যেতা লাগে লইবায়, আইজকুর দিনখান আপনারে মাফ করি। ওরে গো চাচি, ও ভাবি, তা গো, বিয়াইন, সারা লইয়া আমি আমার 2500 টেকা আছে, ছাগল এগু বেচিছিলাম, বাকি দিছিলাম, বুঝছো নি? আফতারর মাটাই, তো বাচ্চা দিলে চাকরি লাইছে, বাচ্চাগু তাই রাখিলিছে, ওগুর 2500 টেকা পাইছে, ওগুন দিলাইমু, তাই বাকি শপিং কর না খানো না নি, আমরা লগে যাইমু গি, অসুবিধা নাই, কম্বল খুলতে পারতাম না, জান দিলাইমু। আচ্ছা, ঠিক আছে, ঠান্ডি আজকে বাদ দেই, তাইন আজকে টেকা দিবা, শপিং করে আসতে। না, না, আমার দেওরটি আজকে না হয় আমরা। আয়, আয়। ধরো, ধরো, ঠান্ডা ধরো, আয়। এখন খুলো। বাহ, ও আজকে অতদিন পরে না আইয়া গন্ধ হাতে গেছে। অয়, মানুষের গন্ধ শিখতে পারবে না। রোদিত দেওয়া লাগবো, না? অয়, রোদিত টাঙাই রোদিত দেওয়া লাগবো। ও ঠিক আছে। তোর দুলাভাই দেও না হয়। ও ঠাকুমা। ইয়াল্লা রে ভাই, তাইলে সত্যি। ও যে কাম কাজ কিতা করছো? কিতা করছো? বালা কিতা করছো? কিতা বালা করছো? ইগু মরে নিবো আর বাঁচতো না। তোমার আর না আইয়া দিমু, চিন্তা করিও না। ইটা কি ওই, ওই, আর পরের বার টান পালা। আমারে কামড়িয়া সাবন দিয়া লুড়া দি ইটো বালাইয়া চেষ্টা করি। আরে গোসানি রে ভাই। এর লাগি তো এখন কত সুগন্ধ আর আগে নু যে গন্ধ আসলো। বুড়া বুড়া হাত দিয়া ও গোসা দিছইন রে বা, খাল উঠিছে। ভালা অইছে, তা গন গেছে। ওই যে কান্দিস না, কান্দিস না। এই, তুই এক কাম করো, কোথায় আগুন জ্বালিয়ে দে, তার বাড়ি গেল। ও, বাড়িত নিয়া দেই। যাইতে সময়, ও, রোববার, রোববারের ফার্মেসি থাকি। Pharmacy. Paracetamol. Pharmacy দিয়ে কিতা করতো? গুল্লি, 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 আনি তো। গুল্লি লাগবো না। তেরা সুস্থ থাকবো। নাইলে আবার গুল্লি লাগি দি। মানুষ একবার আই গিয়া, দেখি নিবা। যাও, যাও, যদি মরি যাই, যদি দেখা যাই, ওটা আমি জানিও। আচ্ছা, আচ্ছা, যাও। তুমি চিন্তা করিও না, তোমারও না আইয়া দিমু আমরা। অয়, পরের পালা তোমার। তোমারে ডেটলের পানি দিয়া দিমু। অয়, অয়, আর বালা লুড়া এখান লইমু আমরা। অয়, অয়। লইয়া বালা টিকে, বালা টিকে গোসাইতে লাগবো, গোসাইয়া পরিষ্কার অইয়া যায়। এটা গন্ধ তো ঠিক আছে না। আচ্ছা, আজকে বিকালের লাগি টেকা রাখিও, যাইতাম তো আমরা শপিংও। আর নাইলে তো অখনো ঠান্ডা পানি দি নাওয়াইয়া দিই। টেকা দিলাই তো। আচ্ছা, দিমু, কইছি যখন, কিতা করবা? হুনো, টেকা দিলাই তো বালা কথা। ই টেকায় কিন্তু এক সপ্তাহ যাইবো, সামনের সপ্তাহ কিন্তু তোমার নাইতে লাগবো। ই কিতা কয়? আচ্ছা, যদি বাঁচিয়া থাকি তে আমি সামনর হাপ্তাত নাইলিমু, নাইলিমু, কথা দিলাইলাম। এ দুলাভাই, আমারও তো শপিং করানি লাগবো, খালি দিদিরে করাইলে অইতো না, ইখান ভুলি গেছো নি? না, হি না, হি না, তুমি যেহেতু লগে যাইবা, তে লইবা না নি, কুনু লইবা, ইটা লাগি নায়, ইটা লাগি নায়। আচ্ছা, কথা যখন দিলাইছি, বিয়ালে যাইবা, কাপড় চোপড় যেটা লাগে টুকটাক লইলিবা, শীতর কাপড়। ইয়ার কাপড় ঠাইয়া বলছি, গারকুর ভরসা বাঁচিতাম না। আই যাইমু বিয়ালে। খালি শীতর কাপড় নায়, আরো লাগবো অন্যটা। আচ্ছা, গেলে পরে বুঝমু, লইয়া যাইমু তো দান্ডে লগে। অয়। আচ্ছা, বাঁচিয়া থাকলে আগামী হাপ্তাত নাইমু। দোয়া করিও।